난 그때는 어쩌고 항상 뭐 그 전에 보던 관광객들이 와서 가는데 원인실에서 관리하던 자료를 우리가 가지고 있는 그 전화를
국물에. 이 뭐해? 아유 이쁘게 파. 여기는 바람 쐬고 풀빌라 이렇게 여기까지 쓰는 거 아니야? 물로만 보면 이집 따져. 여가 어디? 나도 여기는 처음 오는데. 요거 동에서 저리 횟집 여름 되면 전서기 아 이거 뭐 이런 걸 만들어놨냐? 깜짝할 사이. 이는 아, 아무도 이런 거 이런 즐기는 사람이 없다. 내일 오늘 태우기 때문에 구김자리 여기가 전부 신앙만 공장들이잖아. 제2 내가 앉았어. 이거 들어가라 일로. 이거 쭉 들어가면서 찍어라. 이걸로 저쪽 위로 보면서. 몇 프로 됐노? 그러면 80평. 동네가 단순히 그런.